రాజస్థాన్ రాష్ట్రం జోధ్పూర్ కి చెందిన విక్రమ్ డ్రైవర్ వృత్తి చేసుకుంటూ గంజాయి స్మగ్లింగ్ చేస్తున్నాడు. అందుకుగాను నిర్వాహకులు దేవిలాల్ ఆయుబ్జాన్ మరియు రామ్లాల్ వికాస్ కి 5 లక్షల రూపాయలు రవాణా ఖర్చులు ఇచ్చేవారు. గతంలో 2.5 కిలోల రవాణా చేసేవారు. ఇప్పుడు సిమెంట్ బస్తాల మాటున గంజాయి రవాణా చేస్తున్నారు. నిందితుడిని అరెస్టు చేసి రిమాండ్ కు తరలిస్తున్నామని రాజకొండ సిపి తెలిపారు. పరారీలో ఉన్న నిర్వాహకులను పట్టుకుంటామని తెలిపారు. Seizure is 1210 kg ganja. This is going to Rajasthan. Rajasthan నుంచి వచ్చి ఒక ఐరన్ సంబంధించినటువంటి వస్తువులను అక్కడ అమ్మి అన్లోడ్ చేసి అక్కడ నుంచి మళ్ళీ ఖమ్మం వెళ్ళి ఖమ్మంలో సిమెంట్ బ్యాగ్స్ తీసుకొని దెన్ they went to forest inside and then got this ganja material. So now we got the accused. We'll further go into more details and then get entire activity unraveled. Thank you.